전국을 돌아다니면서 공연을 하고 있습니다. 마술사 이한입니다. 반갑습니다. 보시다시피 오늘 골든 페스티벌 쇼, 오늘 풍선 쇼를 좀 준비를 했는데요. 마술이랑 풍선 선물 나눠드릴 겁니다. 호응만 많이 해주시고 오늘 신나게 한번 힘차게 달려보겠습니다. 어떻게 호응 많이 해줄 수 있습니까? 네! 그러면 시작하기 전에 선물 하나 준비해왔습니다. 이런 거 만들었을 때 박수 한 손을 좀 해주시죠. 호응 좀 크게 해주시면 바로 선물 나가도록 하겠습니다. 해맑게 웃어주셔서 선생님 선물 드리도록 하겠습니다. 호응 좋으니까 하나만 더 할게요. 이번에 조금 더 이쁜 거, 풍선 2개 가지고 더 이쁜 거 만들어 보겠습니다. 조금 더 이쁜 거. 자, 요거는요, 우리 선생님이 도와주시면 감사하겠습니다. 잡아주시고요. 잡아주시면 제가 풍선 또 앉아계시죠. 괜찮습니다. 괜찮습니다. 다시 하면 되면 앉아계시죠. 괜찮습니다. 자, 꽉 잡아주시죠. 잡아주시면 제가 풍선 쏘겠다! 이거 부는 거 좀 힘들어요? 일단 앉아주시죠. 괜찮습니다. 풍선 많습니다. 다시 하면 됩니다. 괜찮습니다. 풍선 맞습니다. 참아주십시오. 됐습니다. 잡아주시고요. 조금 이쁜 거 한번 만들어 보도록 하겠습니다. 그러면 하나, 둘, 셋. 좀 더 이쁘게. 잠깐만 죄송합니다. 그 전에 오늘 주민센터에서 선물을 하나 준비해주셨어요. 1번, 2번 둘 중에 하나 선택하시는데 1번, 2번 어떤 거죠? 1번. 제 노력을 알아주시면 선물 드리도록 하겠습니다. 잠깐만요. 그래도 선물 하나 더 드리도록 하겠습니다. 박수 부탁드립니다. 잘 넣으셨고요. 우리 선생님께서 선물 나눠드리면 좋을 것 같습니다. 너무 잘해주셔서 감사드리고요. 또 나중에 또 한 번 더 도와주셔야 되니까 자리에 앉아주시면 감사하겠습니다. 이렇게 진행이 될 겁니다. 지금처럼만 박수 함성 많이 해주시면 더 신기하고 더 이쁜 풍선 많이 만들어 보도록 하겠습니다. 자, 그러면 이제 본격적으로 마술쇼부터 한번 보여드릴까 합니다. 어떻게 마술 공연 보여드릴까요? 네! 어떻게 볼 준비 되셨습니까? 네! 좋습니다. 그럼 힘차게 한번 달려보도록 하겠습니다. 여러분들 박수와 함께 시작해보도록 할게요. 박수 부탁드릴게요. 그럼 하나, 둘, 셋. 이럴 때 박수를 좀 쳐주시죠.
됩니다. 눈치껏. 올해 공연한 개인 중에 가장 센스 있었습니다. 박수! 너무 잘해주셨으니까요. 제가 또 선물 하나 드릴게요. 선물. 특별히 주면서 선물 잠깐만. 박수 부탁드립니다. 장난이지만 진짜 마술. 인사드리도록 하겠습니다. 반갑습니다. 마술사 이한입니다. 반갑습니다. 네, 감사합니다. 첫 번째 시작을 하는 오프닝 마술로 여러분들이 좋아하실 만한 풍선 마술 보여드렸습니다. 재밌게 보셨어요? 네! 감사합니다. 호응을 너무 잘해주시니까 제가 갑자기 또 신이 나네요. 좀 응원받는 기분입니다. 그래서 여러분들이 호응해주셨으니까 조금 더 신기한 마술 하나만 더 보여드릴까 합니다. 더 신기한 마술 한번 해볼까요? 네! 이번 공연 여러분들의 호응이 굉장히 중요합니다. 사실 공연이라는 게 관객들의 박수가 없으면 아무것도 아닌 게 되거든요. 오늘 다 같이 한번 멋진 무대 만들어 봐줬으면 좋겠습니다. 여러분들이 호응해 주신 만큼 열심히 한번 해보도록 하겠습니다. 그러면 조금 더 신기한 맛을 좀 더 신나게 한번 가보도록 하겠습니다. 여러분 박수 한번 주세요. 박수 한번 주세요. In my hand, but I'm wasted.
보여주시죠. 또 한 번 더 도와주시는 앞에 박수 보시면 박수 한번 주세요. 잘하시고요. 웃어 주시고요. 자, 여러분 여기 자, 중간에 향해서 훅 불어주시면 감사하겠습니다. 훅! 좀 더 세게 훅! 좀 더 세게 훅! 괜찮으실까요? 감사합니다. 테이블이 뜨자마자 일제히 밑을 이렇게 쳐다보고 계시는데 말씀 의심하시면 안 됩니다. 여러분도 호흡 많이 해주셨으니까 이쯤 돼서 다시 한 번 더 선물. 자, 이번에는요 제가 만들 수 있는 것 중에 가장 이쁜 거 필살기 한번 만들어 보겠습니다. 진짜 이쁜 풍선. 이쁜 거 필살기 잘 보셔야 됩니다. 와. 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 갑니다. 하나, 둘, 셋, 빵! 박수를 좀 쳐주시면. 제 공연 중에 가장 부끄러운 파트입니다. 뭔가이지? 박수 항상 안 나오면 선물 안 나옵니다. 박수 항상 가장 잘 해주시면 바로 선물. 이제 이렇게 또 선물은 좀 많이 나눠드릴 겁니다. 마술을 생각보다 좋아하셔가지고 제가 이럴 줄 알았으면 마술을 많이 준비해오는 건데 풍선을 또 좋아하신다고 해서 제가 집에서 1시간 반 동안 풍선을 좀 준비해왔습니다. 지금 풍선쇼 보여드리도록 할 텐데요. 풍선쇼가 뭔지 생소하신 분들이 계실 거예요. 그래서 간단하게 설명을 드리자면 아주 간단하게 설명을 드리자면 그냥 풍선 만들어내는 공연입니다. 여러분들 이때까지 한 번도 보지 못하셨던 화려한 풍선 즉석에서 빠르게 만들어내는 퍼포먼스를 보여드릴 건데요. 만들어 놓고 버리면 너무 아깝잖아요. 그래서 선물 나눠드릴 거예요. 가장 잘 즐겨주시는 분한테 선물 바로바로 나눠드리도록 하겠습니다. 우리 약속 하나 드릴게요. 제가 오늘 여기 있는 분들 빠짐없이 하나씩은 풍선 다 받아갈 수 있게 열심히 만들어 보도록 할 테니까요. 지금처럼 즐겨주시면 감사하겠습니다. 그러면 첫 번째 풍선. I'm singing in the rain, just singing in the rain. What a glorious feeling, I'm happy again. I'm laughing at clouds so dark up above, and the sun's in my heart
not ready for love. Let the stormy clouds chase everyone from the place. Come on with the rain, I've a smile on my face. I walk down the lane with a happy refrain, just singing, singing in the rain, dancing in the rain. 박수를 조금 쳐주셔야 바로 사람을. 첫 번째 풍선은 박수성 잘해주셨으니까 우선 하나씩 더 오늘 물량으로 우리 선생님과 선물 드릴게요. 너무 재밌게 봐주셔서 선생님 하나 더 드릴게요. 이렇게 진행이 될 겁니다. 자, 이제 더 이쁜 풍선 한번 만들어 보도록 하겠습니다. 이제 조금 더 화려한 모습 보여드리도록 할게요. 자, 이번에는 여러분들처럼 이쁜 포스 풍선 한번 만들어 볼까요? 조금 큰 제가 시켜봤는데요. 여러분들 호응을 좀 잘해주시는 것 같아서 이럴 때는 풍선이 조금 더 커집니다. 조금 더 큰 풍선. 풍선 조금 더 커집니다. 이번엔 진짜 크죠. 이번엔 가장 큰 풍선, 가장 큰 풍선. 완성입니다. 자, 이렇게 진행했습니다. 이제 얼추 하나씩 다 나가시는 것 같습니다. 조금 더 이쁘고 화려하게 보겠습니다. 자, 지금부터 진짜 볼륨 아트, 풍선 아트 한번 보여드릴게요. 갑니다. If you know me, then you know what I'm saying. Open up my house, get there with my hand. Now live it up, pick it up, pick it up, pick it up, and we go. 호응을 좀 해주시면 선물이 나오는데 어디로 갈까요? 신문 요거 보면 어떤 풍선을 제가 만들어내는지 한번 유추해 보시는 것도 본인의 재밌게 즐기는 꿀팁 중에 하나가 될 수 있습니다. 좀 더 이쁘게. 좀 더 이쁘게. 그리고 뭐 자, 이번에 제가 할 수 있는 진짜 필살기 갑니다. 하나, 둘, 셋,
이제 그래도 오늘 양손 큰 상황에서 들어갈 수 있게 또 하나씩 더 선물 드리도록 하겠습니다. 자, 하나씩 가로씩 또 해주시고요. 자, 오늘 사실 혹시보다 30인분 준비를 해왔는데 그래야 될 것 같아요. 30. 자, 요거로 나가겠습니다. 자, 이제 방송이 얼마 남지 않았습니다. 자, 이제 조금 더 이쁜 거. 이번에는 맞춤형 구성 한번 가보겠습니다. 사실 저는 이 풍선이 굉장히 마음에 들어요. 왜냐하면 이 풍선의 마무리는 제가 아니라 여러분들이 해주실 겁니다. 어떤 거냐면 이제 만세 부탁드리겠습니다. 왜냐하면 이렇게 마무리가 되거든요. 오늘 착장이 제일 좋으셔가지고 박수 부탁드리겠습니다. 자, 이제 풍선이 정말 얼마 남지 않았습니다. 이제 조금 더 화려한 거 한번 만들어 보도록 할게요. 근데 제가 만든 것 중에 가장 어려운 거 한번 가보도록 하겠습니다. 노란색에 비춰주십시오. 자, 어려운 거인 만큼 시간이 조금 오래 걸립니다. 어려운 거니까요. 제발 오는 게 생각보다 어렵습니다. 완전히 요거는 오늘 가장 해맑게 웃어주신 분과 함께 해보도록 할 텐데요. 꽃처럼 찬란하게 피시라고 이거는 어떤 분을 준비해야 되니까 가장 해맑게 웃어주겠습니다. 자, 이제 진짜 마지막입니다. 마지막 가장 큰 풍선 한번 만들어 보도록 하겠습니다. 마지막 하이라이트 한번 가보도록 할게요. 조금 더 이쁘게. 조금 더 이쁘게. 어떤 모양인지 감이 안 오시죠? 아주 좋습니다. 왼쪽 풍선입니다. 자, 준비 웃으니까 하나 더. 제가 선생님 안 드릴 수가 없습니다. 이거 마지막 하나 남았는데요. 마지막 하나는 이렇게 선물 하겠습니다. 마지막 행운의 주인공에게 박수 한번 부탁드리겠습니다. 고맙습니다. 이렇게 행복하게 즐겨주실 줄 몰랐어요. 오늘 너무 감사드립니다. 제가 준비한 공연은 여기까지입니다. 사실 공연 오면서 제가 생각을 좀 많이 했어요. 오늘 저기분들이 계신다 그래서 조금 더 특별한 걸 준비해드리면 어떨까 고민을 굉장히 많이 했는데 좀 지나친 배려도 참으려고 하더라고요. 그래서 오늘 제가 평소에 전국을 다니면서 하던 공연 똑같이 준비했습니다. 여러분들도 다른 곳이 함께 즐길 수 있다는 거 한번 보여드리고 싶었어요. 오늘 고생 많이 했는데 함께 재밌게 잘 즐겨주셔서 진심으로 감사드립니다. 다음에도 뵙게 된다면 더더욱더 재미있는 공연 들고 찾아올 수 있게 열심히 또 노력해보도록 하겠습니다. 오늘 함께 해주셔서 감사합니다. 지금까지 마술사 이한이었습니다. 고맙습니다.
선생님, 제가 뒤로 가겠습니다. 앞으로 좀 세워주시면. 여기서 할까요?